Και καθάν βράδον και τα στρόπα και ρωτούν γιατί σε ένα γιάρ και να αναμένε και να κλωσκέσαι αρνήμσου μας εμένα και να αρνήμσου μας εμένα γιάρ. Εύκαινα τα τερούν και να ποψίλα και να γρήκουνε τον πονόμιαρ και να τα τερούν και να ποψίλα και να γρήκουνε τον πονόμιαρ και γιαρτί να δίνε και πόρων παρηγορίαν μόνον και παρηγορίαν μόνον γιάρ. Εύκαι τα στρόπα και ναι το πλαέψα και ναι πήκα τα γεργανίαρ και τα στρόπα και ναι το πλαέψα και ναι πήκα τα γεργανίαρ και να μύριγα σαρνοβόμου οντέσιμες μακρανή και νοντέσιμες μακρανίαρ. Εύκαι τον φέγγον και νόντες τα τέρις και να ρωθήμας εμένα γιάρ και τον φέγγον και νόντες τα τέρις και να ρωθήμας εμένα γιάρ και σαν τον επί και σομνίσμαν η δύναμη